거 같네. 기다려.
아, 어. 아, 뜨거워 안 돼. 기다려.
안녕하세요. 춤추는 캠퍼입니다. 집에서 한 40분 거리 되는 가까운 캠핑장에 퇴근박으로 어제 왔습니다. 확실히 겨울이다 보니까 해가 일찍 떨어져서 4시 반부터 피칭했는데 금세 어두워져서 조금 힘들었는데요. 그리고 화목난로 하나가 있으니까 겨울 캠핑에 재미가 있는 것 같아요. 여기서 요리도 해먹고 시간 날 때마다 불 넣어서 불놀이도 하고, 그리고 이렇게 불멍을 계속 하면서 어떠한 냄새가 없이 아니면 불이 튀거나 그런 위험 없이 재밌게 불놀이 하면서 지낼 수 있어서 너무 좋은 것 같고, 또 난방도 되니까 뭐 여러 가지로 되게 재밌는 게 화목난로를 요즘에 가지고 다니고 있습니다. 겨울에 또 다른 재미니까 한번 즐겨보시면 좋겠습니다. 저도 오늘 이제 사랑이랑 한 바퀴 여기 산책 더 하고 마무리 하겠습니다. 저도 퇴실하고 해야죠. 오늘도 부족한 영상 시청해주셔서 너무 감사하고요. 다음 주에 뵙겠습니다. 여러분, 겨울 안전한 캠핑 하세요.